আপনারা সবাই দোয়া করবেন। আসসালাম। যেখান থেকে এই মুহূর্তে আপনারা আমরার লগে আছেন, আপনারা জানেন, চলাফেরার মাধ্যমে সংসদ সদস্য আলহাজ মাহমুদুস সামাদ শেষ শ্রদ্ধা জানানির লাগি এবং একটু পরে কিন্তু তানর জানাজার নামাজ অনুষ্ঠিত অই যিবো। তো আপনারা দেখতা পাররা হাজার হাজার মানুষর উপস্থিতিতে আজকের এই সরকারি উচ্চ বিদ্যালয়ের মাঠ, যে দৃশ্যটা আপনারা দেখতা পাররা, এ পর্যায়ে আমি সবচেয়ে প্রাণপ্রিয় বাগিনা আমাদের ফেঞ্চুগঞ্জ উপজেলা বিএনপির সাবেক সাধারণ সম্পাদক গোলাম মোস্তফা ভাইরে অবশ্যই জানতাম চাইমু যে এই মাহমুদুস সামাদ যদি আপনারা জানি যে মরহুম মাহমুদুস সামাদ চৌধুরী সম্বন্ধে বলতে গেলে অনেক কিছু বলার আছে। ঘন্টার পর ঘন্টা বললেও বলা শেষ হবে না। ছিলেন একজন বহু গুণে গুণান্বিত একজন মানুষ, একজন সমাজসেবী, একজন শিক্ষা অনুরাগী, একজন ধর্মপ্রাণ মুসলমান ছিলেন। আমি আজকের এই জানাজা প্রাঙ্গণে দাঁড়িয়ে একটি কথা বলতে চাই। আমাদের ফেঞ্চুগঞ্জ কারণ আওয়ামী লীগের মতো একটি বড় সংগঠন, এটা ব্যক্তিগতভাবে মাহমুদুস সামাদের, আমাদের আমাদের মৃত্যুর মধ্য দিয়ে মাহমুদুস সামাদ ফেঞ্চুগঞ্জের একটি আধুনিক উপজেলা গঠনের স্বপ্ন দেখতেন। বলা বাহুল্য, ফেঞ্চুগঞ্জ সার কারখানা সহ ফেঞ্চুগঞ্জে অনেক উন্নয়ন হয়েছে, যে উন্নয়ন ফেঞ্চুগঞ্জের মানুষ কখনো ভুলবে না। পরিশেষে আমি মাহমুদ সামাদের এবং দেশবাসীকে অনুরোধ করছি, মাহমুদ সামাদ চৌধুরীর জন্য আপনারা দোয়া করবেন। আমাদের দোয়া হয়তো বা মাহমুদুস সামাদের পরকালীন জীবনের একমাত্র নাজাতের কারণ হয়ে যেতে পারে। ধন্যবাদ, ধন্যবাদ আপনাকে। অসংখ্য ধন্যবাদ। সম্মানিত ভিউয়ার্স, আমরা দেখলাম যে আসলে মাহমুদুস সামাদ চৌধুরীরে শেষ বিদায় দেওয়ার লাগি, জানাজা পড়ার লাগি দল মত নির্বিশেষে সারা সিলেট থাকিয়া মানুষ ছুটিয়া আইছে। এই মুহূর্তে আমি দেখতাম পারাম ফেঞ্চুগঞ্জর 5 নং ইউনিয়নর, 4 নং ইউনিয়নর সম্মানিত চেয়ারম্যান জনাব জিল্লু ভাই আমরার সামনে, তানরে কিছু কওয়ার লাগি অনুরোধ করলাম। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, আসলে আমরা খুব শোকাহত, মর্মাহত যে যার জানাজাটা এখন পড়াত আইছি, আসলে আমরা ভাষায় প্রকাশ করার নাই। উনি একজন অমায়িক মানুষ আছলা, দলমত নির্বিশেষে। আমার চেয়ারম্যান 3 বছর হইতা, 3 বছরের মধ্যে আমার সাথে কোনো রাগান্বিত, উনি অত শান্তিপ্রিয়। আমরার ফেঞ্চুগঞ্জ উপজেলার দেশর মানুষর লাগি বা এই উপজেলাবাসীর, বালাগঞ্জবাসীর লাগি খুব আন্তরিক মানুষর, বিশেষ করে বিগত দিনও করোনা বাস্তব প্রমাণ আমি আমার ইন্ডিয়ান আমি আসলে আমার ইউনিয়ন পরিষদের পক্ষ থাকি গভীর শোক প্রকাশ করছি। আর তানোর আত্মার মাগফিরাত কামনা করি। আর আপনারা সবাই দোয়া করবা, দেশ বিদেশ থাকি যারাও আছইন, আমার পরিবারের পক্ষ থাকি, আমার ব্যক্তিগত পক্ষ থাকি, আমার ইউনিয়ন পরিষদের পক্ষ থাকি তানোর আত্মার মাগফিরাত কামনা করলাম। আসসালামু আলাইকুম। অসংখ্য ধন্যবাদ। সম্মানিত ভিউয়ার্স, আপনারা দেখরা যে টোটাল সিলেট থাকিয়া হাজার হাজার লক্ষ লক্ষ মানুষর উপস্থিতি। এই জানাজার নামাজে আসলে এত মানুষর উপস্থিতিতে প্রকাশ পায় যে জনাব আলহাজ মাহমুদুস সামাদ চৌধুরী কত। তো আমরা শেষ মুহূর্তে এই বিদায় বেলা সবে দোয়া করি যে মহান রাব্বে কারিম যেন তানরে জান্নাতের উচ্চ মাকাম দান করেন। আমাদের সম্মানিত এমপি জনাব মহিবুর রহমান মানিক, সকল এমপি সাহেবদের পক্ষ থেকে উপস্থিত সকল এমপি সাহেবদের পক্ষ থেকে জনাব মহিবুর রহমান মানিক এমপি মহোদয় বক্তব্য রাখবেন। আসলে এমপি মহোদয়র জানাজাত এখানো খালি আওয়ামী লীগ ইলা না, সকল দলর রাজনীতিবিদ এই জানাজাত উপস্থিত হইছইন। তো আমি মকসুদ ভাই কিছু ধন্যবাদ। আজকে আমরা মর্মাহত, আমাদের বড় ভাই, আমাদের এই আসনের দীর্ঘ মাহমুদুস সামাদ কয়েস সাহেব, উনি আমাদের মাঝ থেকে চলে গেছেন। এবং ওনার মাগফিরাত কামনা করছি, ওনার শোকসন্তপ্ত পরিবার যেন আল্লাহ শান্তি দেন, এই দোয়া করি মহান আল্লাহ রাব্বুল আলামিনের কাছে। ওনার জানাজা প্রমাণ করে উনি মানুষের, আমরা মহান আল্লাহ রাব্বুল আলামিনের কাছে দোয়া, জান্নাতুল ফেরদৌস নসিব করেন। ধন্যবাদ মকসুদ ভাই। আমরা দেখতে পারলাম এখানো ফেঞ্চুগঞ্জ উপজেলার জয়েন্ট সেক্রেটারি মুহিবুদ্দিন বাদল ভাই আছেন। ধন্যবাদ সিলেট টু লন্ডন। ভাই, আমরার মন মানসিকতা তো আপনারা নিজেরাও বুঝরা, এবং আমি খুব কাছে থাকিয়া দীর্ঘ 30টি বছর ওনার কাছে আছলাম। আমি শুধু, আপনারা দেখছেন হাজার হাজার মানুষর ঢল নামছে। আমি সকলর কাছে ওনার লাগি, ওনার আত্মার মাগফিরাতর লাগি দোয়া চাইমু। আর ধন্যবাদ সিলেট টু লন্ডন। ধন্যবাদ। সম্মানিত ভিউয়ার্স, একটা জিনিস আপনারা দেখাইতাম চাইরাম, ফেঞ্চুগঞ্জ কাসেম আলীর মাঠটা আপনারা একটু দেখবা। ফেঞ্চুগঞ্জ স্কুলও, ফেঞ্চুগঞ্জ কাসেম আলী মাঠ, ফেঞ্চুগঞ্জের যে মাঠটা, ওই মাঠটা দেখতে পারেন, কোনো জায়গা খালি নাই, একবারে টিল্লা রাস্তা। মানে আমরা ফেঞ্চুগঞ্জ স্কুলের যে মাঠটা আছে, মাঠটার সামনে একটা প্যাভিলিয়ন আছে, গ্যালারি আছে, গ্যালারি পর্যন্ত কত মানুষ অইছে। মাহমুদুস সামাদ এমপি সাহেবর জানাজা। আপনারা সব লগে থাকুক্কা, জানাজা পর্যন্ত এবং আপনারা দেখার চেষ্টা করুন। সময় ধরে আমরা একটু আগে যাই। অনুষ্ঠানে অংশগ্রহণ করার জন্য আমরা সকলের কাছে সম্মানিত ভিউয়ার্স, মানুষ আর মানুষ, কত হাজার হাজার মানুষ, হাজার হাজার মানুষের আপনার সামনে সকলে মিলে আর জানাজার শেষে আল্লাহর কাছে তুলে দিলাম। সম্মানিত ভিউয়ার্স, আর আপনারা প্লিজ ভিডিওটা শেয়ার করবা, আর অবশ্যই ভালো লাগলে কমেন্ট করবা। আর একটা জিনিস খালি লিখতে ভুলবা না, মাহমুদুস সামাদ চৌধুরী এমপি সাহেবর লাগি দোয়া করতে। আপনারা সবে দোয়া করবা প্লিজ। দেখতে পারা এখানো যে আপনারারে আমি ই সাইডটা অইলো কি মাইজগাঁও থাকি ফেঞ্চুগঞ্জ বাজারো আওয়ার রাস্তা। দেখতে পারা মাইজগাঁও থাকি ফেঞ্চুগঞ্জ বাজারো আওয়ার যে রাস্তাটা, এখানো পুরাটা জাম। দেখতে পারা ও টিল্লা, দেখতে পারা টিল্লার উপরে প্রচুর মানুষ। আবার ওদিকে ঘুরাইলে দেখতে পারবো যে আমরা এখানো একটা গ্যালারি আছে যে দেখতে পারা এই গ্যালারিটা কিন্তু মানে ভরা। আর স্কুলের যে উপরে, স্কুলের সামনে সারা এক জানাজা নামাজ। সম্মানিত ভিউয়ার্স, আপনারা সব লগে থাকুক্কা, আমরা আপনারা সুন্দর করি দেখানোর চেষ্টা করবো। আপনারা সবর প্রিয় এবং আমরা প্রিয় জনাব জুনেদ আহমদ চৌধুরী সাহেব আপনারা সামনে বক্তব্য দিবা, তারপরে ইমাম সাহেব ভাই তার মধ্যে ইমামতি করবো। আপনারা সবে জানাজা নামাজের প্রস্তুতি নেউক্কা। আর একটা কথা, সম্মানিত ভিউয়ার্স, আপনারা লগে থাকুক্কা, আমরা আপনারা জানাজা নামাজ হইতো না, আপনারা বুঝে নেউক্কা। আপনারা লগে থাকুক্কা, আমরা আপনারারে দেখানোর চেষ্টা করাম। আর আপনারা সকলে মাহমুদুস সামাদ চৌধুরী এমপি সাহেবর লাগি দোয়া করবা, আল্লাহ যেন তানরে জান্নাতবাসী করেন। দেখতে পারা ওখানো থাকি আপনারারে একটু ক্লিয়ার দেখাইতাম চাইরাম একটা জিনিস। আপনারা একটা জিনিস দেখউক্কা যে মানে মেইন রোডো থাকিয়া একবারে মাঠো জানাজা মানে শুরু অইছে লাইন ধরা, যে জানাজার কাতার দেখতা রাখো। এত মানুষ, এত মানুষ আপনারার সামনে তুলে ধরতাম চাইরাম, কিন্তু আমরা যে বারবার দেখাইতাম চাইরাম যে খেলার যে একটা pavilion stadium gallery আছে, গ্যালারিটা কিন্তু ভরা এবং স্কুলর মাঠও ভরা, ছাত্র টিল্লা চতুর্দিকে প্রচুর মানুষ, মানুষের মানুষ আর মানুষ, হাজার হাজার মানুষ। সিলেট 3 আসন জনতা মাহমুদুস সামাদ চৌধুরী সাহেবর জানাজাত। আল্লাহ তাআলা জান্নাতবাসী করুক্কা। আর আপনারা সবাই যারা যারা এই মুহূর্তে আমরার লগে লাইভো আছেন, প্লিজ শেয়ার করবা আর সবাই দোয়া করবা। সম্মানিত ভিউয়ার্স, আপনারা সব আমরা একটু আপনাদের জানাজার নামাজটা আপনারা আমাদের ছাত্র দেখাইতে অবশ্যই আপনারা ক্লিয়ার ভাবে দেখতা পারবা। আর বিশেষ করি আমরা সিলেটি দেশ বিদেশে যত পুরা বিসমিল্লাহির রহমানির রহিম। সম্মানিত আজকের উপস্থিতি, আমি জুনায়েদ চৌধুরী, মাহমুদুস সামাদ চৌধুরী সাহেবের ভাগনা এবং আমার বাড়ি ফেঞ্চুগঞ্জ। আমি ওনার সাথে রাজনীতির শুরু থেকে তার ব্যবসা থেকে শুরু করে ইনশাআল্লাহ আমরা চেষ্টা করাম আপনারা আপনারারে সুন্দর করি দেখানির লাগি। আর আমরা লাইভ চলাকালীন অবস্থায় যদি কুনু ভুল ভ্রান্তি অইয়া থাকে, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। পাপ্পু ভাই, পাপ্পু ভাই, ও পাপ্পু ভাই। সম্মানিত প্রিয় ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা। ইনশাআল্লাহ আপনারা জানাজার নামাজর যে মাঠর যে দৃশ্যটা, ইনশাআল্লাহ আমরা তুমি কও যে আমরা উপরে যাইতাম, একটু মিডিয়া হিসাবে সাথে যাইতাম। কও, কও, কও। এক্সট্রা না, আমরা যারা আছইন এরা। ওই, ওই। সম্মানিত ভিউয়ার্স, আপনারা সব লগে থাকবা, আর আমরা চেষ্টা করমু আপনারারে ছাতর উপরে থাকিয়া সুন্দর করি আপনারারে দেখানির লাগি। আর এই মুহূর্তে যারা যারা আমরার লগে আছইন, প্লিজ লাইভটা শেয়ার করবা আর অন্যরে দেখানির সুযোগ করি দিবা। আর বিশেষ করি এই সিলেট 3 আসনর ফেঞ্চুগঞ্জ, বালাগঞ্জ, দক্ষিণ সুরমা মাননীয় এমপি মহোদয় লাগি দোয়া করবা, আল্লাহ যেন তানরে জান্নাতবাসী করে। সম্মানিত ভিউয়ার্স, আসলে ছাতর উপরে গেলে আপনারারও সুবিধা, আমরারও সুবিধা। আমরা নেটেও প্রচুর হাজার হাজার মানুষ, এখানে নেটওয়ার্কর একটু ঘাটতি আছে, এর লাগি এখানে আইলে আপনারারে ক্লিয়ার দেখানির লাগি আমরা খুব ভালা অইবো, আপনারা ক্লিয়ার ভাবে দেখতা পারবা। সম্মানিত ভিউয়ার্স, দেখতা পাররা ছাত কিন্তু খালি নায়। আপনারা সব লগে থাকউক্কা, ইনশাআল্লাহ আমরা চেষ্টা করমু আপনারারে দেখানির লাগি। আরে ভাই, তুলতে নাই তো একটা, তুলতে নাই, তুলতে নাই। সম্মানিত ভিউয়ার্স, দেখতা পাররা কত হাজার হাজার মানুষ। জাকির ভাই, একটা জিনিস আমি বুঝতাম চাইরাম, দেখতা পাররা নি, খালি মাঠর মাঝে নায় মানুষ, আপনে একটু জুম করউক্কা। ভাই, আমি দেখরাম টিলার মাঝে, টিলার উপরে কিন্তু অনেক মানুষ আছইন, তার বাদেও দেখউক্কা। অনেক মানুষ আছইন। এই গাছ গাছালির কারণে কিন্তু অনেক মানুষ দেখা যার না। এবং ই জাগাটা আসলে অনেক বড়। আমরা প্রায় ছয় তলার উপরে থাকি আপনারারে লাইভ দেখাইরাম। তো আপনারা দেখতা পাররা যে একজন অভিভাবক, সিলেট 3 আসনর মাননীয় সংসদ সদস্য, তাইন একজন অভিভাবক আছলা, ই অঞ্চলর একজন ভালা একজন মানুষ আছলা এবং তাইন কিন্তু বউত ভালা ভালা জিনিস করছইন। আপনারা দেখতা পাররা ওই যে কালা যে পর্দা দিয়া, ওখানর ভিতরে কিন্তু তানরে রাখা অইছে এবং ওখানর ভিতরে কিন্তু তাইন আছইন এবং ওখান থাকি কিন্তু জানাজার নামাজ কিন্তু অল্প কিছুক্ষণের ভিতরে কিন্তু অনুষ্ঠিত অইযিবো। জাকির ভাই, একটা জিনিস আমরা ভিউয়াররে দেখাই যে এখানো যে একটা গ্যালারি আছে, গ্যালারি আছে, হ্যাঁ, ও গ্যালারিটা আমরা একটু দেখাই যে গ্যালারিত কত মানুষ আছে। জি ভাই। আর আপনারারে সুন্দর দেখানির লাগি ইনশাআল্লাহ সুন্দর করি একটা জিনিস দেখাইতাম চাইরাম করি আমরা ছাতর উপরে উঠছি। আর অবশ্যই সুন্দর অইবো, আপনারা সব লগে থাকবা। আর প্লিজ, ও দেখো, দেখো, জানাজার নামাজ শুরু অই যার। এই, জানাজার নামাজ শুরু অই যার। ভাই, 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 ভাই। সম্মানিত ভিউয়ার্স, জানাজার নামাজ শুরু অই যার, আপনারা সব লগে থাকউক্কা। ও তো, ও তো, ও তো। আমি আছি, আমি আছি। না, জানাজা পড়তে দেন না। আমরা জানাজা পড়তে শুরু করি। সম্মানিত প্রিয় ভিউয়ার্স, আমরা এই মুহূর্তে জানাজাত শরিক অইযিমু ইনশাআল্লাহ। আপনারা মাইকো হুনতা পারবা, আপনারা লগে থাকউক্কা, লগে থাকলে আপনারারে দেখানির চেষ্টা করমু ইনশাআল্লাহ আজকের এই জানাজার দৃশ্যটা। আমরাও জানাজাত শুরু করি। জানাজার নামাজ দেখতা পাররা, জানাজার নামাজ শুরু অই যার। জানাজার নামাজ পড়াইবা, তাইন যে শেষ সুন্দর একটা মসজিদ অইয়া গেছলা, মসজিদর সম্মানিত ইমাম সাবে তান জানাজার নামাজ পড়াইবা। সম্মানিত ভিউয়ার্স, আসলে হাজার হাজার মানুষ ফেঞ্চুগঞ্জ কাসিম আলী হাই স্কুলর মাঠো তান শেষ বিদায় জানাজার নামাজ পড়ার লাগি সিলেট তথা বাংলাদেশর বিভিন্ন জেলা থাকি মানুষ বা তান দলর নেতৃবৃন্দ, আপামর জনতা, সব কর্মী এবং আম যারা জনতা আছইন, সবাই উপস্থিত অইছইন। আমরা যে যে অবস্থানো আছি, আমরা খাস করি তান লাগি দোয়া করতাম যে মহান রব্বে কারিম যেন তানরে জান্নাতর উচ্চ মাকাম দান করইন ইনশাআল্লাহ। আর যারা দেখরা, আপনারা অন্যরে দেখার সুযোগ করি দিবা, শেয়ার দিয়া অন্যরে দেখার সুযোগ করি দিবা। তোমার একটা কথা অইলে দোয়া অইতো। সবে কইরা। ইখানো দেখা গেছে যে প্রত্যেকটা মানুষে আত তুলা দিরা, যে আপনারা কইতা পারইন যে কিতা। ইখানো প্রত্যেকটা মানুষর কথা অইলো কি যে যারা যারা জানাজা অইছইন, তারার কথা অইলো কি যে ইখানো দোয়া অইতো। আবার যে ইমাম সাবে জানাজা পড়াইতা চাইরা, তাইন কইরা যে দোয়া, একবারে কবরস্থানো গিয়া মাটির দাফন পরে গিয়া দোয়া অইবো। তো জানলাম না এখনো কুনটা ফয়সালা করা অইবো, তবে আল্লায় জানে কি। সম্মানিত ভিউয়ার্স, কুনু বেজাল নি লাগে, ইনো সবর একটা আশা আকাঙ্ক্ষা যে জানাজার নামাজর পরে দোয়া অইতো। আর তান মসজিদর ইমাম সাবে কইরা পরে দোয়া অইতো, কবরস্থানো গিয়া। ও দেয়া কইরা দোয়া অইতো। ও দেউক্কা কইরা সবে দোয়া। এই যে তাইন তাইনও সান্ত্বনা দিছইন যে নামাজর পরে দোয়া। আপনারা যেরা যেরা জানাজা শরিক অইতা, অউ যে লাইভর মাঝে আমরা আছি, আপনারা মানে দেখানি লাগি দোয়া করবা। ওকে, ভালা থাকবা। সম্মানিত ভিউয়ার্স, দেখতা পাররা মানুষ, এইমাত্র জানাজা শেষ অইছে, দোয়া শুরু অইছে। আপনারা দোয়া শুরু করতে চাইলে আপনারা সবে দোয়া শুরু করুক্কা। আমিন। এই জানাজা দোয়া পরে গিয়া, দোয়ার পরে গিয়াই ডাইরেক্ট গিয়া মাহমুদুস সামাদ চৌধুরী সাবর বাড়ির সামনে তান কবরস্থান, ও কবরস্থানো দোয়া করা অইবো। আমিন। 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 সম্মানিত ভিউয়ার্স, এই মুহূর্তে জানাজা শেষ অইছে। আমরা আগর লাইভো দেখাইছলাম যে তানরে জানাজা পরে গিয়া কবরস্থান দেওয়া অইবো, তান বাড়ির, মাহমুদুস সামাদ চৌধুরী সাবর বাড়ির সাইডে তান কবরস্থান, ও কবরস্থানো নিয়া তানরে মাটি দেওয়া অইবো। আপনারা সব লগে থাকবা, আর দেখতা পাররা ইখানো হাজার হাজার মানুষ, এত মানুষ যে আমরার যে স্কুল আছে, কাসিম আলী সরকারি মডেল উচ্চ বিদ্যালয়ের যে স্কুল, এই স্কুলর মাঠ, খেলার মাঠ এবং স্কুলর যে মানে স্কুলর সামনে যে মাঠ আছে, এই মাঠ চতুর্দিক এবং মাইজগাঁও টু ফেঞ্চুগঞ্জর যে রাস্তা, মাইজগাঁও অর্ধেক রাস্তা পর্যন্ত মানে মানুষ জানাজাত খাড়াত আছলা। আর ইবায় ফেঞ্চুগঞ্জ থাকি কাসিম আলী স্কুলর আগ পর্যন্ত অর্ধেক রাস্তা পর্যন্ত মানুষ জানাজাত খাড়াত আছলা। ইখানো দেখা গেছে যে প্রচুর মানুষ ইখানো দল মত নির্বিশেষে সব জানাজাত আইছইন। খালি লাস্ট দেখাটা, লাস্ট মাহমুদুস সামাদ চৌধুরী এমপি সাবরে লাস্ট একটা দেখা দেখিয়া আর জানাজাটা পড়িয়া যাইতা। এত মানুষর ভিড়। আসলে একটা কথা আছে না নি, যে আমরা পড়ছিলাম যে এমন জীবন তুমি করিও গঠন, মরিলে হাসিবে তুমি, কাঁদিবে ভুবন। সত্যি এই যে পরিস্থিতি দেখিয়া, এই যে মানুষর, এত মানুষর জানাজার উপস্থিতি দেখিয়া অকটাউ বুঝা যার যে মাহমুদুস সামাদ চৌধুরী একজন খুবই বালা এবং খুব বালা একজন ব্যক্তি আছলা। তাইন ই দুনিয়াত তাইন অনেক অনেক কিছু করিয়া গেছইন, যেগুলার কারণে আল্লাহ তানরে জান্নাতবাসী করতো। আমরা সবে দোয়া করি। দেখতারা মহামারী এই করোনা ভাইরাসর সময় পুরা বিশ্ব যখন লকডাউন, প্রতিটা মানুষ যখন ঘরবন্দি, তখনকু এই সিলেট 3 আসনর এমপি মহোদয় জনাব মাহমুদুস সামাদ চৌধুরী ফেঞ্চুগঞ্জ, বালাগঞ্জ এবং দক্ষিণ সুরমা প্রত্যেকটা ঘরে ঘরে, প্রত্যেকটা এলাকায় এলাকায় গিয়া ত্রাণ বিতরণ করছইন এবং খোঁজ খবর লইছইন। কিন্তু এই মাহমুদুস সামাদ চৌধুরী আর এই ফেঞ্চুগঞ্জে মিলতো না, আর কেউর এলাকাত গিয়া খোঁজ খবর লইতা নায়। আসলে খুব কষ্ট লাগের যে এত মানুষর ভিড় আর এত মানুষর জানাজার উপস্থিতি। আল্লাহ তানরে জান্নাতর উচ্চ মার্কা দান করুক। আমরা সবে একবার আমিন কই। সম্মানিত ভিউয়ার্স, দেখতা পাররা ইখানো কিন্তু যে অনেকে আইয়া জানাজা পড়ে, জানাজাত আইয়া শরিক অইছইন, কিন্তু দেখতা পারছইন না। তো আমরা যতটুকু বুঝতাম পারলাম যে ইখানো তানরে জানাজা মানে পরে গিয়া অনেকে দেখতা চাইরা, তারা দেখতা। মহানগর বিএনপি, আল ইসলাম, জামাত, জাতীয় পার্টি সহ বিভিন্ন রাজনৈতিক সংগঠনের পক্ষ থেকে সম্মানিত ভিউয়ার্স, একটা জিনিস আপনারারে দেখাই, এই ও যে, আপনারা দেখতা পাররা, আমি জুমটা আউট করি, আউট করলে আপনারারে একটা জিনিস দেখাইতাম চাইরাম। এই যে যাইরা মানুষ, এটা অইলো গিয়া আমরা ফেঞ্চুগঞ্জ হযরত শাহ মালুম সাবর মাজার শরীফ, ইখানো যে মাজারর সামনে দিয়া ইবায় গিয়া ডাইরেক্ট ফেঞ্চুগঞ্জ মেইন রোডো যে হাইওয়ে রোড আছে, এই হাইওয়ে রোডো গিয়া উঠবা। আবার প্রচুর চাইরো মুখা থাকি মানুষ, চতুর্দিক থাকি মানুষ আইছইন। দেখতাম পারলাম আমরা যে মাহমুদুস সামাদর যে লাশবাহী গাড়ি আছে, গাড়িটা তান বাড়ির সাইডে যে কবরস্থান আছে, ঠিক ওই কবরস্থানর সামনে তান লাশটা লইয়া যাওয়া অর। তানরে ওই জাগাত কবরস্থান, তান মরার আগে তাইন কইছিলা, তাইন এই জাগাটা থইয়াও গেছিলা, এই চতুর্দিকে ফুল গাছ আর এই মসজিদ, তান যে একটা মসজিদ বানাইছিলা, এই মসজিদর সাইডে তান মাটি দেওয়া অইব। আর সাইডে একটা মাদ্রাসা আছে, স্কুল আছে। তো এই মুহূর্তে লাশবাহী যে গাড়িটা আছে, এই গাড়িটা লইয়া মাহমুদুস সামাদ চৌধুরী সাবর বাড়িত লইয়া যাওয়া অর। সম্মানিত ভিউয়ার্স, আপনারারে আমি বারবার একটা কথা কইমু যে মানুষ মাত্রই তো ভুল অইতো পারে। আর আমার লাইভ চলাকালীন অবস্থায় যদি আমার মাতে কথার মাঝে কুনু ভুল ভ্রান্তি অইয়া থাকে, প্লিজ ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর আপনারা সব লগে থাকউক্কা। আর আমরা প্রত্যেকটা মানুষ একটা কথা মনো রাখতে অইব, আমরা কিন্তু মরণশীল। আইজ আপনে, কাইল আমি, কেউ এই দুনিয়াত থাকতাম নায়, সব যাইতে অইব। মাত্র এই দুনিয়ার মেহমান আমরা। আমরা কিছু কিছু, আমরা যে যদি আমরা এই দুনিয়ার কিছু কিছু ঝামেলার মাঝে পড়ি যাই, তে আমরা একটা ওয়াজও হুনছিলাম যে দুনিয়ার কুনু ঝামেলার মাঝে পড়ি যাই, তে আপনার পাশে একটা কবরস্থানো যাউক্কা, একটা কবরস্থানো গিয়া আপনে এই কবরস্থানর মুখা চাইয়া আপনে 10 মিনিট নীরবভাবে উবাই থাকউক্কা, তখন বুঝতা পারবা যে আপনার মাইন্ড, আপনার মন মানসিকতা সবটা চেঞ্জ অই যাইব। তখনও আপনে বুঝতা পারবা কিওর দুনিয়ায় আর কিওর কিতা। আমরা তো সব একদিন যাইতে অইব এই দুনিয়ায় ছাড়িয়া। সম্মানিত ভিউয়ার্স, আপনারারে কইছিলাম যে দেখউক্কা, এই যে ফেঞ্চুগঞ্জ থাকি যে স্কুল, কাসিম আলী স্কুলর যে রাস্তা, ফেঞ্চুগঞ্জ থাকি দেখউক্কা, ফেঞ্চুগঞ্জর যে রাস্তাটা আছে, ফেঞ্চুগঞ্জ বাজারর রাস্তা ভরা, এমনকি কুনু মানুষ আটিয়া যাইতা পারে না, অত মানুষ। সম্মানিত ভিউয়ার্স, দেখতা পাররা গাড়িটা লইয়া কিন্তু অনেক মানুষর মাঝে খুব স্লোভাবে যাওয়া অর, পুলিশর প্রোটোকল দিয়া, আর মানুষ, প্রচুর মানুষ। সম্মানিত ভিউয়ার্স, আসলে আমি বারবার একটা কথা কইমু, আমরা কেউ ই দুনিয়াত চিরজীবন থাকতাম না। আউক্কা আমরা সমাজো বালা কিছু করি, যেটার কারণে আমরা প্রত্যেকটা মানুষর যে আমরা মরার পরে মানষে ফস্তায়, ঠিক যেলা মাহমুদুস সামাদ চৌধুরী এমপি সাবর লাগি তাইন মারা গেছইন, প্রত্যেকটা মানুষে খুব বেশি ফস্তাইরা আর কান্দিরা, আর তান জানাজাত আইয়া উপস্থিত অইছইন হাজার হাজার মানুষ। আমরা প্রত্যেকটা সমাজর এইরকম মানুষ যদি আমরা প্রতিটা জানাজাত গিয়া প্রতিটা মানুষর মৃত্যুর পরে এইরকম মানুষ হয়, তে ইনশাল্লাহ আমরা মরার পরে এর ফল পাইমু। আমরা দুনিয়াত কিছু করি, আউক্কা যেটা কারণে আমরা মরার পরে কবরো থাকিয়া আমরা প্রত্যেক এর সওয়াব পাই। সম্মানিত ভিউয়ার্স, কিছু সম্মানিত ভিউয়ার্স, আসলে আমরার মাতার মতো কিচ্ছু নাই। আসলে অবশ্যই আমরা এই উপস্থিতির যে মানুষ উপস্থিতি অইছে, এর থাকি আমরা বুঝলাম যে এমপি সাব আসলে মানুষর হৃদয়ে কতটুকু ভালা মানুষ আছলা। আর আমরার এই যে এত মানুষে আইয়া তানরে শেষ বিদায়টা দিছে, অবশ্যই এই হাজার হাজার লক্ষ লক্ষ মানুষর মাঝে আল্লাহর অনেক মায়ার বন্দা অকল আছইন। আমরা বিশ্বাস করি, কোরআন হাদিসো আছে যে 40 জন মুমিন মুসলমান যেন এখানো অয়, ইনর মাঝে একজন ভালা মানুষ থাকইন। তো ইনো 40 জন নায়, হাজার হাজার, এখন লক্ষ মানুষ ইনো উপস্থিত অইছইন। অবশ্যই ইনো আল্লাহর অনেক মায়ার বন্দা অকল আছলা, আল্লাহর অনেক মায়ার বন্দা অকলর উছিলায় হয়তো এই আল্লাহর মায়ার বন্দা এমপি সাবরে মায়া করবা এবং তান দুনিয়ার জিন্দেগি যেলা আরামে ভালা কাটাইয়া গেছইন, কবরর জিন্দেগি এবং হাশরর জিন্দেগিও যেন আল্লায় তানরে মায়া করইন, আমরা দোয়া করি। আমরা যে যে অবস্থানো আছি, সবে যার যার অবস্থান থাকি দোয়া করতাম, মহান রাব্বে কারিম যেন তানরে ভালা রাখইন এবং কবরর জিন্দেগি যেন তান শান্তিময় অয় এবং তাইন যতদিন এই দুনিয়াত থাকিয়া কাজ করিয়া গেছইন, মানুষ হিসাবে ভুল ত্রুটি আছে, মানুষ হিসাবে ভুল ত্রুটি অইবো, ভুল অইবো, ভুল ত্রুটি আছে অবশ্যই, কিন্তু ভুল ত্রুটির ঊর্ধ্বে কুনু মানুষও নাই। ভুল ত্রুটি অইবো স্বাভাবিক, মানুষ হিসাবে তান ভুল অইবো, কিন্তু মরার সময় কুনু মানষে ভুল রাখে না মনর মাঝে। এই দেখউক্কা, এই যে শেষ বিদায়র সময় হাজার হাজার মানুষে দুঃখ কষ্ট সব কিছু ভুলিয়া আইয়া তানরে শেষ বিদায়টা দিছে, ওটার নামও ভালোবাসা। তো সম্মানিত ভিউয়ার্স, আমরা এত সময় আপনারার লগে আছলাম। আমি জাহিদুর রহমান রিপন ভাই, জাকির ভাই, আমরা সিলেট টু লন্ডনর আমার বড় ভাইয়াইন, আমরার অ্যাডমিন প্যানেল যারা আছইন, আমি সবরে ধন্যবাদ জানাই। বিশেষ করি আমরার ফেঞ্চুগঞ্জ আইছইন জাকির ভাই, তানরেও ধন্যবাদ জানাইরাম। এ পর্যায়ে আমি মাইক্রোফোন আমার লগে আহ্বান কররাম আমার বড় ভাই রিপন ভাইরে। সম্মানিত ভিউয়ার্স, আমরার লাইভ চলাকালীন অবস্থায় যদি কুনু ভুল ভ্রান্তি অইয়া থাকে, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর এই যে সিলেট 3 আসনর এমপি মহোদয় জনাব মাহমুদুস সামাদ চৌধুরী সাব, আজকে তান জানাজা অইছে, একটু পরে তান মাটি দেওয়া অইবো তান বাড়ির সামনে। যদি আমরার লাইভ চলাকালীন অবস্থায় কুনু ভুল ভ্রান্তি অইয়া থাকে, ক্ষমা সুন্দর দৃষ্টিতে দেখবা। ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।